모닥불의 매력을 한층 더 끌어올리고 싶다면 코멧 3중 방습 국산 참나무 장작이 딱입니다. 이 장작은 뛰어난 방습 기능으로 습기로부터 완벽하게 보호되어 언제나 쾌적한 상태를 유지하며 불쏘시개로서도 뛰어난 연소력을 자랑합니다. 참나무 특유의 풍부한 향과 강한 열량 덕분에 모닥불이 더욱 활기차고 따뜻하게 피어오르죠. 국산 제품으로 신뢰도 높으며 자연 친화적인 소재로 환경도 생각하는 최고의 선택입니다. 캠핑이나 야외 모임에서 자연의 품격을 더하는 이 장작으로 특별한 추억을 만들어 보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.